мировой войны и не желает возрождения фашизма, тоже в нашем шествии. Наша общая память священна. Мы помним, мы гордимся. Ура, товарищи! Εκπρόσωποι της Κυπριακής Δημοκρατίας, η οποία επίσης θυμάται τους ήρωες του Β' Παγκοσμίου Πολέμου και δεν επιθυμεί. Όλος ο σοβιετικός λαός και οι λαοί άλλων χωρών υπερασπίστηκαν πριν από 81 χρόνια την ειρήνη, απελευθερώνοντας την από την καφέ πανούκλα. Δόξα στους ήρωες νικητές. Ζήτω σύντροφοι! Наши соотечественники несут флаги России. Сегодня нет уголка в России, где бы с гордостью не проходили торжества к Дню Победы. С Днем Победы, друзья!